অইলো রে আমার। السلام عليكم يا عمي، كيف حال انت كويس؟ ওয়ালাইকুম সালাম। তুমি কে? আমি রে তুমার আম্মি নায়, আর আমার নাম কয়েস নায়। أنا মনাই মিয়া, أنا ইজু সৌদি আরবিয়া, বাংলাদেশ মজুদ। ধুরো, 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 কুন্তা বুঝি না, বেটা খালি সৌদি আরব বুঝছি। ও, সৌদি আরব থাকি বেড়া খাইয়া আইছো তুই আমরার বাংলাদেশে। আল্লার আল্লাহ, ইয়ারা খালির লাখান পথ হারাইয়া ইবায় আইলে কিলা? انت ما في معلوم، أنا بابا টেনাই মিয়া، ولد মনাই মিয়া। কে, কে, মনাই মিয়া, টেনাই মিয়া, ইতা কিতা কইয়া রে বাবা, বালায় বালায় নাম খান কিতা কইলা? ধুরো, পয়লা প্রথম অলক্ষী লাগাই দিছে, কি গিয়ে গুয়াইয়ে, ই মাথার জাগা কিতা ইটা? أول أنا كلام، أنا بابا টেনাই মিয়া، ولد মনাই মিয়া، ليش انت ما في معلوم؟ এ রে রে বাবা, কই থাকি আইছে সুজা জাগি, বুঝছস নি? এমনু নানি, চা খাইয়া বারইছি না, ঘরর চিনি নাই, মাথার মাঝে গেনগেনি করির, আল্লাহ, আল্লাহ, নাইলে লাঠি দি বাড়ি মারি। والله انت مرة গিরগিট। ইতা কিতা কয় গিরগিট? زيادة والله، روح، روح। রু কিতা মারাস রে? আইয়া মন্তাজ আলী সিলেটি, হু, হু, হু। আরে বাবা, মন্তাজ আলীত নাই কুনু তুমার আন্দাজ, তুমি আমারে চিনো আনিবা। আমি চিনমু কি? মনাই নিবে, ও আল্লাহ রে, আল্লাহ রে, ই কি জাত আরবি মাত শুরু করলে, বের বেড়াইয়া শুরু করতো তার ই যে, ইয়া মালিক, ই যে জুব্বার মাঝে হামাইছো, গামিয়া নি শিরা অই যিবে বেটা। আরে বাবা, গামিয়া শিরা অইতাম নায় বা, ইতা ফিন্দিয়া অভ্যাস আছে, বুঝছো নি? কিন্তু আরবি লেবাস, আমি তো আরব দেশো আছলাম না নি। ও, বুঝছি রে ফুত, তুমি আরব থাকি আইছো। আমি আরো পয়লা মনে করছি আরব থাকি কুনবায় বেড়া খাইয়া আইছস বেটা। আর আরবর মাঝখান থাকি উঠি আইছস মনে কর খালি বের বেরি মারতে। তা তো সিলেটি মাতছে, আমরা হকল সিলেটি। ও বা চাচা, ইলা মাতলাম কই তুমি আমারে চিনো নি? অন্ত দেখলাম বিলকুলও চিনরায় না, বুঝছো নি? ওটার লাগি আবার বাংলা ভাষাত আইলাম। আচ্ছা, হুনো, যাই হোক, ওরম বালা আছো নি? অত সময় বালা আছলাম না, অখন সিলেটি মাতায় নানি, অখনো আমি বালা আছি। বুঝছি। ও বেটা ভাতিজা, ইয়া মালিক, যে 5 ইঞ্চি চশমা লাগাইছস, তুই কিতা সৌদি আরব উট রাখস নি? না রে বাবা, হি দেশো আমার জাওয়ালর শপ আছে। জাওয়াল? জাওয়াল কিতা রে? ও, বুঝছি, ও দেশো আগরবাতির দোকান। না বা, মোবাইলর দোকান আছে ই দেশো, আগরবাতির নায়। ও আচ্ছা, মোবাইলটা তারা জাওয়াল কয় নি? অয়, অয়। ও, বুঝছি রে ফুত, মানষে কয় নানি, এক দেশর গালি আর আরক দেশর বুলি। অয় বা চাচা, আচ্ছা বা, তুমার ফুয়া আফজল বালা আছে নি? তে কিতা করে এখন? কিচ্ছু করে না রে ফুত, খায় আর ঘুমায় আর খালি পেটু চান্দুর লাখান বুড়ি দে। ও বেটা ভাতিজা, ইয়া মালিক, তুবে তো তোরে যে সুন্দর লাগে রে। ও বা চাচা, তুমার ই টুপিগু কিতা পছন্দ অইছে নি? আরে বাবা, পছন্দ লাগলে আমি গরিবে ইতা ফিনতাম পারমু নি? আমার ভিজা লেমটি হুকার না, এক লুঙ্গি আর এক গেঞ্জি 12 মাস। ও বা, তুমার ভাতিজা আইছে, আমি মনাই মিয়া বিদেশ থাকি। তুমি ফিনতে পারতায় না কেনে? ওগুনতা ধরো চাই। হ্যাঁ? ওগুন ধরো। তো কিতা কইবি? গুলামর ফুয়া। বাদো মাথা। হ্যাঁ? তুমারে ফিন্দাইমু অখন। ইতা কিতা কইবি? ওই তো, অখন তুমি সৌদি আরব থাকি আইছো মন্তাজ চাচা। মানে? তুমারে অখন ফিন্দাইমু আমি। ইতা কিতা কইবি? ও দিলাইয়ার চাচা, তুমি চাচায় তো খালি তুবে একটা পছন্দ করছো বা। তুমি চাচায় যদি আমারে কইতায় নি, আমার কইলজা দিলাইতাম। আমি দিলাইলাম অনে কুলিয়া বা, বুঝছো নি? কিতা মাতো আর কিতা কও রে বা চাচা। তুমারে দেখো কিলা সুন্দর লাগে। ইতা কিতা করে বে? ইয়াল্লা কুলিলার হাছা, ও বেটা ঢং করছি বে, ও ভাতিজা। ইয়া, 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 ইয়াল্লা কুলিস না। উবা রে বা চাচা, উবা, উবা। ইতা কিতা করে বে? ওই তো চাচা, ইতা আর কিতা করতাম? তুমারে ফিন্দাইতাম আজকে, তুমারে সৌদি আরব, দিরা, দিরা, আরব দেশর মানুষ বানাইতাম বা চাচা। ওই ইতা কিতা করে বে? ওই তো খাড়া খাড়া তুমারে আরবি বানাই দিমু। ওই দেখো চাচা, ইয়া। দিরা, দিরা, দিরা। চাচা, ও খালি কল্লাটা আরব। দিরা। চাচা, মাথার ওখান নামাও। ইয়াল্লা, ইতা কিতা করে বে? নামাও, ইলা হামাইছে না, তো নামাও। হামাইবো রে বাবু, দে। কিতা করে বে? আতারা, আতারা। ইয়াল্লা, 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 গরম লাগের বে। আরে বাবা, গরম গরম লাগতো না, দেখি। ইতা কিতা করে বে? ওই দেখো না, অখন তুমারে কিলা লাগে রে বা, তুমারে কিন্তু কত সুন্দর লাগে। দেখি চাচা, বাস, আছে। ও ভাতিজা, ইতা কিতা করে বে? ইয়া মালিক, চাচা রে, অখন তো তুমারে চিনাও যায় না, তুমারে পুরা লাগে সৌদির শেখ। ও ভাতিজা, আল্লাহ তোর হায়াত দেউক্কা বেটা বে। ইতা কিতা করে? চাচা, খালি তুব লাগাইয়া আরবি অইলে তো অইতো নায়, পয়সারও তো দরকার আছে। বাদে মানষে উঠে কইবো, আরবি মানুষ অইয়া তাইন হুক্কা। ধরো, ও 1000 টেকা নেও, আর অইলে 1500 টেকা ধরো, ওগুন রাখো। আল্লাহ, 1500 টেকা তুমারে দিলাম, বুঝছো নি? আমার লাগি খালি দোয়া করবায়। আল্লাহ, তুমি আমার ভাতিজারে নেক হায়াত দিও। তে বাড়িত যাও কি? আচ্ছা, দে আর কি চাচা? চাচা, যদি জিকাইন উঠিয়া কইবা, তুমি আরবি শেখ মন্তাজ আলী। আমি নু ভাষা পারি না। আরে বাবা, ইখান সিলেট যেতা দিবা, অতাউ চলবো, বুঝছো নি? চলবো নি। যে আর কি। ইতা কিতা করে বে? অখন তো বাড়িত যাওয়া লাগবো। লেশ কেরকে, ও ভাতিজা। ও মাই, ও আল্লাহ। এরে গো, আমি মনে হয় আর বাঁচতাম না গো, আমার পেটো যে বেদনা করে। রঞ্জনা, অত চিন্তা করিও না। আল্লায় এমন গরিব বানাইয়া দিলা, নুন আনতে পান্তা ফুরায়, বালা এগু ডাক্তারও দেখাইতাম পারলাম না। এই দেখো, কে কইছে তুমি বালা ডাক্তার দেখাইছো না? তুমি তো কত ডাক্তার দেখাইছো, আমার তো বেমার বালা অয় না। কুনু চিন্তা করিও না তুমি, দেখি আল্লায় নি কুনু বায়দি একটা টেকা টুকার ব্যবস্থা করি দেইন, অইলে আইজই তুমারে বালা একজন ডাক্তার না দেখাইমু। না রে গো, আর ডাক্তার দেখানি লাগতো না। আল্লায় হায়াত যতদিন দিছে, অতদিন বাঁচমু, নাইলে মরি যাইমু। ও সঞ্জনা, না করলাম তুমারে, ইতা অলক্ষী মাত মাতিও না, কুনুদিনও মাতবা না, না করলাম। তুমি যুদিন বাঁচো না, তে আমি কারে লইয়া থাকতাম, কারে লইয়া খাইতাম, কারে লইয়া চলতাম, কও চাই? আল্লাহ আছইন, আল্লায় তুমারে ইনশাআল্লাহ বাঁচাইবা। আমার দোয়া আছে গো, সঞ্জনা। এরে গো, হ্যাঁ? আমার চিন্তা তুমি করিও না, আমার চিন্তা করতে করতে তুমার অবস্থা তুমি খারাপ করিলাইবা। মাতিও না, মাতিও না, তুমারে না করলাম। আমার অবস্থা আর বালা অইয়া কিতা করতো? তুমারও যে অবস্থা, মোরও অবস্থা। কথায় আছে না নি, প্রেমের মরা জলে ডুবে না। মুই তুমারে প্রেম করি বিয়া করছি, এর লাগি মায়া বেশি, বুঝছো নি, তুমার লাগি আমার। কই বা মতই চাচা? ওই, তুই কই তনে বেটা? ও বাড়িত গেলাম। কুনু দরকার নি রে বাজান? ও দরকার আছলো। কিতা দরকার রে আমিনুর? ও বেটা, আমিনুর, তোর চাচি বেমার রে বা, দোয়া করিস রে বাজান। আর তোর মারে পাইছলাম, কইছি দোয়া করতা রে বাবা। ওই বা, আব্বায় টেকা 3000 দিছলা, হ্যাঁ? ও চাচি বেমার হুনিয়া, অগুইনতা নও। হ্যাঁ? ইয়া আল্লাহ, আল্লাহ, ও বেটা। আল্লাহ মহান আসলে। বড় বিপদো রে বাজান দিছইন, বড় বিপদো দিছইন। এরে। কিতা? দেখছো নি? দেখছো? আল্লায় তাইনর বন্দারে কুনুদিনও মানইন না। বন্দা বিপদো পড়লে দয়ার আল্লায় উদ্ধার করইন। ও বেটা, ভাতিজা, আয়, চা খাইও। না, চা যাইগি। আর চাচিরে লইয়া তুমি ডাক্তারো যাইও। ওরে বাবা, যা, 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 তোরে আল্লাহ, আল্লাহ দেখো। আল্লায় মানুষ পাঠাইয়া দিছইন বিপদো বন্দার। এরে, তুমি ডাক্তারো যাইতে, আও, আও, রেডি, রেডি। ও শাবানা, শাবানা, ও, এবার আছে। তুমার ই অবস্থা কেনে? তুমার ই কাপড় চোপড় গেল কই? মন্তাজ কুল্লু শিল, আনা মালাফি, দেন আনা মারাফাদি। দূর, ফাদি বুদি রাখো। গাঁওর ভাষায় মাতো, তুমার ই কাপড় চোপড় কই? গাঁওর ভাষায় মাততাম নি? অশিক্ষিত মূর্খ রইলে আরবিও বুঝা না। কইরা মন্তাজ চাচা যে, মন্তাজ চাচায় আমার তুপ দেখিয়া পাগল অইগেছইন, ও বেটারে দিয়া আইছি, বেটায় নিছইন গিয়া তুপ। তাইন তুমার কাপড় নিতা গি কিতার লাগি? কাপড় নিতা গি বেটা দেখিয়া চয়েস লাগি গেছে, পছন্দ লাগি গেছে। বেটার একটা জিনিস দেখিয়া খাইশ গেছে গি। কওয়া যায় না, বয়স তো বেল্লা অই গেছে, তার লাগি বেটারে দিয়া আইছি, দান করিয়া আইছি। তুমি তো জানো আনি আমার মন বিশাল বড়, একবারে বিমানবন্দরর একা। ইস রে, এর লাগি ফিন্দর কাপড় দিয়া আইতায় নি? তো কিতা অইছে? বেটায় এক জিনিস পছন্দ করছে, তার লাগি দিয়া আইছি। আল্লায় বাঁচাইছইন, অলাউ দানশীল অইছো নি তুমি? বেটায় তুপ চাইছইন, তুপ দিছো, যদি বেটায় পায়জামা চাইতো, তে তুমি পায়জামা দিয়া আইলায় নে। দিলাইলাম অনে, তো কিতা অইছে? একজন মানুষে চয়েস করছে একটা জিনিস আমার নিতো, বয়স শেষ দিলাইতায়। আর মন্তাজ চাচা তো বয়স মেলা বয়স, বুঝছো নি? বেটা অউ মরবো না অউ মরবো, বেটার নানি বয়স আমার মগজো গিয়া উঠি গেছে, তাইলে আজ রাইলে টুপ্পু তুই জান খান্তা নিতা। অতার লাগি দিলাইলাম, কই যদি মরি যায় বেটার খাইশ খান্তা রইবো, খাইশ পূরণ অই যাও। এরে হুনো, তুমার কিতা নিয়ত আছিল না কিতা যে বেটা পায়জামা খুজলে পায়জামা দিয়া আইতায়? অয়। ছি, ছি, ছি। তো পায়জামা খুজলে বেটায় দিয়া আইলায় না, তুমি পায়জামা বেটারে, তুমি আইলায় না কিলা বাড়ি? আয় রে আল্লাহ, বেটা অলান কিতা বেবাটর এখান বই রইছে নি আমার পায়জামা নিতো? তুপ দেখিয়া মানষর চয়েস লাগে, পছন্দ লাগে, বুঝছো নি? আর বেটা যেমনে তুপ দেখছে, বুঝছো নি, বেটা পুরা পাগল অই গেছে, অলা তো চিনছেও না বেটায় আমারে। আর আমি যখন আরবি ভাষাতে মাতছি না নি, বেটা চিনের না, বেটা উঠি আমারে কর, "ও বা, তুই কুনু আরবর মানুষ, বাংলাদেশো বেড়াছেড়া খাইয়া আইছো?" বাদে আমি যেমনে উঠি, "না রে ও বা, আমি তো টেনাইর সাব মনাই", তখন বেটায় বাদে আমারে চিনছে। অইছে, আর তুমার ইতা মাত আমার ভালা লাগের না। ঘরো আইবায় নি, ভাত উত খাইবায় নি তুমি? আমার পেটর ভুকে ভালা লাগের না, সারা দিন ধরি আমি কুন্তা খাইরাম না। কেনে? তুমি খাইলায় না কেনে? তুমারে কে না করছে খাইতায় না? দেখলায় নি, যার লাগি চুরি করলাম, হেউ কয় চুর। আমি কিতা তুমারে থইয়া খাইছি নি ভাত একদিন? ও সোনার মাই গো, হুনরায় নি তান মাত? এরে, আমি যখন বিদেশ আছলাম, এতুকে কারে লইয়া ভাত খাইছো? এতুকে তো তুমি এক দেশর, আমি এক দেশর। খাওয়াও লাগবো, এর লাগি খাইছি। এরে হুনো, শাবানা বেগম, তুমার আমার চিনা আছে। তুমি যে রানতে সময় যে হঠাৎ লইয়া অতটা অতটা মারি দেও, ইখান আমি জানি। এরে, বুঝছো নি? খবরদার, আমার বদনাম লাগাইও না তুমি। ইটার নাম বদনাম না, ইটার নাম ভালোবাসা। ভালোবাসা না, দুষ্টু কুকিল। ওই, ওই, দুষ্ট কুকিল ডাকে রে, ঘরো হামাই যাও, ঘরো হামাই যাও, ঘরো হামাই যাও। দুষ্ট কুকিল ডাকে রে, বাদ দিলা, বাদ দিলা, বাদ দিলা। ইয়া কাজলি লু হামলা টানা টানা। ইয়া কাজলি লু হামলা টানা টানা। কি খারাপ তো? হ্যাঁ, লেস কে কে? ও ভাই, আমি তো চিনলাম না। দেখতে লাগের জিনর বাচ্চা লাখান গো। ও ভাই, তুমি কে গো? লেশ করকে মন্তাজি লেশ ইজি বাংলাদেশ। ও ভাই রে, ই বেটা কিতা কয় গো? লাগে তো তোর বাপর লাখান, আমি তো কুনতা বুঝলাম না রে বাবা। তোর হয়তো তারে বাপ ডাকিলাই, বেটার আমার বাপর লাখান লাগবো কিলা? লেশ করকে তুনু তুনু ইয়া তো নাই। আমার ফুরুতার নাম তনাই নায় বা, আমার ফুরুতার নাম দনাই। ও, আপনে দনাইর কাছে আইছইন নি? হে তো ঢাকা। ইতা কিতা করে বে? দুরা, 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 আমি মন্তাজ আলী বে। চিনরায় না নি আমারে, মালুম হে? ও আফজল, ই বেটা তো তোর বাপ বে। আমার বাপ রে, কেন বাবা ওরে? ঠিকই। দূর লেশ করকে, আমি মন্তাজ আলী, চিনরায় না নি? ইয়া আল্লাহ, ওই, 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 ভাই দেখো, আমার বাবা গো। ওই, ওই, তুমি কে পাইলে গো? কে পাইলে ইয়া হাবিবি? হাবিব কে বা? ও, আলু নি? তোরে আলু নাই গো। আচ্ছা, ও বাবা, কইলে নি তুমি পাইলে কইতা? লেশ করকে, ইতা আর পাইতাম কই, আমার ভাতিজা মনাই সৌদি থাকি আইছে। আমারে ভাই ওটা দিছে, ইগুর যে বড় মন, ওগু জুব্বাটা খুলিয়া দিলাইছে, এর বাদে নানি টেকাও 1500 দিছে। ইয়া মালিক, সৌদির যেগুন যাইন ইতার মন ফেরেশ অই যায় বে, কুনু হিংসা নাই দেখা যায় ইতার ভিতরে। ইয়া, ওই তো, ওই তো, ওই তো, ওই তো, আমারে দিতাম, ফিনতাম, তো সুন্দর লাগে গো। ইগু তোর ফিন্না অইতো না বেটা, যে লাম্পা, তোর একবার বুরকায় মাটি শেষরে ঘুরিয়া যাইবো। না, না, মাম্মা, কি ওই বাবা, বাবা, কই দিলে এটা খুললে গু। ইতা কিতা করে বে, দূর যা, ইতা তোর লাগতো না, যে লাম্পা দেখরে। লাগবো, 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 বাবা, আমি ইয়া, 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 ইতা, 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 সুন্দর বে, ইয়া, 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 ইয়া। ও ভাই, তা দূর যা, হলি, তাই করে জমতো না, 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 বাড়িত দেখা যাইতো না, লেশ করকে, লেশ করকে। এ বাবা, কিতা একটা দাম সৃষ্টি আইলা, এখন ফুয়া পিছে দৌড়ে ফিনবার লাগি, আমার ওনার বালা লাগে না তো জমতো না। ডাক্তার গিয়া কিতা করতা? গেলে দুনিয়ার খুশিয়া বইতা। কমে টমে না রে গো। কমবো নে। বাদ দিলাও আসে। এইটা মাতো কেনে তুমি? ডাক্তার দেখানি লাগবো তোমার। আল্লাহ, আগর গাঁও আর গাঁও রইছে না। কেউরেও মিলে না আগর পুরানা তুকাইয়া। এ, মতই নি বে? ওই বে। ই লগে কে বে? ধরি ধরি লইয়া আছি কে? ই আমার বউ, তুই কোন দিন আইলে? আইছি তো বাক্কা কয়েকদিন অই গেছি। কইরাম ভাবিরে লইয়া কই যাইরি? আমার বউ বেমার রে ভাই, ডাক্তার লইয়া যাইরাম। ও আচ্ছা, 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 বেমার। ও ভাবি, কিতা অবস্থা? কিতা অইছে? শরীলে গত্তর গত্তর করের নি, কিতা বেমার? ভাইসাব, আমার পেটর বেদনা। কত ডাক্তার দেখাইলাম, কমেও না। ইয়া আল্লাহ, বেমার কমের না নি? তাইলে বেমারে আরাম পাইছে, তার লাগি তুমারে ছাড়ি যার না, মায়া অই গেছে তুমার লাগি। এ মত, কুন ডাক্তার নিয়া দেখাইছিলে? কত ডাক্তার দেখাইছি রে ভাই, কমে না বেমার। এর মাঝে কাম কাজও নাই, কছাই কিতা করতাম? ও, অখন তুই কিতা করস? কাম কাজ পাই না তো, বড় কষ্টে চলতাম রে বা। কিতা কাম করস বেটা, এমড়ে অখান কো। বাটাইল মারি, কাঠ মিস্ত্রির কাম করি রে ভাই। তে তো বালা বেটা। অখনকুর ফার্নিচারর মিস্ত্রিন্তে আনি 1500, 1000 টেকা রুজ। আরে ভাই, আমি তো মিস্ত্রি না, আমি নু যুগালি। ই কিতা কস বে? তুই অখনো মিস্ত্রি অইছস না নি? তোর কতদিনর কামর? কামো হামাইছি রে ভাই, প্রায় 10 বছর অই গেছে। মিস্ত্রি অইতাম পারছি না। অখনো রান্দা দাঁড়াই আর রান্দা টানি 200 টেকা রুজ রে ভাই। ইয়া আল্লাহ, তে তো বালা বেটা। আইজ 10 বছর অই গেছে, তুই অখনো মিস্ত্রি অইতে পারলে না, তোর রুজ 200 টেকা, ও রান্দা টানরে আর রান্দা দাঁড়াইরে। এই, তোর হুরুতা মুরুতা আছে নি? নাই রে ভাই, হুরুতা টুরুতা কই পাইতে, দেখরে না নি অবস্থা, বেমারে খাইয়া যারগি একবারে। জি ভাইসাব, দোয়া করবা। হ্যাঁ, দোয়া করিস রে ভাই। বুঝছি রে ভাই, বুঝছি, বেমার আজার অইলে বুঝা যায়, বুঝছস নি? দুনিয়ায় কুন তালে চলে। অখন ডাক্তারো যাইতে লইয়া? ওই, ওই। টেকা পয়সা আছে নি লগে? ওই একজনে দিছলা, ও লইয়া ডাক্তার দেখানি। বুঝছি, বুঝছি, বুঝছি। দোয়া করিস রে ভাই, দোয়া করিস। দোয়া আছে না নি রে বা, দোয়া তো আছে, বুঝছো নি? তুমরার লাগি দোয়া থাকতো না, তে কার লাগি থাকতো? দেখলাম বহুত দিন পরে তুমারে আমি, বুঝছো নি? ওই, ওই। অখান সার্থক আমার। ধর, অনে। কিতার লাগি? অগুন ধর। না, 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 না। তোর বেটা, অগুন দি তোর বউরে ডাক্তার দেখাইছো না, নে। না, না। আছে, পয়সা আছে আমার। তোর বেটা পয়সা থাকে না তুই। অনে, ও না রে 2000 টেকা আছে, অগুন না রে বা, লাগতো না, আমি খুশি অইছি, ওই যেন দিছো। বন্ধু রে। দূর বেটা, তুই মনে হয় তোর বউর সামনে শরমাই রে, অনে। না বে, অনে টেকা আছে। 3000 আছে, দেখো যেন ভাবি। আমার হুরুবেলার বন্ধু, বুঝছো নি? অখন আমারে আল্লায় দিলাইছইন। অখন তোর হক আছে বেটা আমার গেছে। হক তো আছে, ঠিক আছে। অতদিন পরে তোরে দেখছি, অনে তুই টেকা দিতে নি, আমার নেকি রে ভাই। দূর বেটা, অগুন ডাক্তার, বউরে ডাক্তার দেখাইছো, তুই তো গায়ে দেখানো খরচ নি। এরে, হ্যাঁ? ভাইসাবে যখন মায়া করি দিরা, রাখিলাও। ওই, বন্ধু তো, না হলে গুসা করবো। ওই দেখছো নি, বন্ধুর লাগি বন্ধুর কতখান টান, হ্যাঁ? আল্লায় তোর বালা করুক রে ভাই। ওরে ভাই, আমার লাগি দোয়া করিস, বুঝছস নি? আমি মানুষর বিপদ আপদ দেখলে আনি, আমার বড় কষ্ট অয়, আমি সহ্য করতাম পারি না, অতার লাগি মানুষরে টেকা পয়সা দেই বে। গাঁওর অনেকরে দিছি, বুঝছস নি? আল্লায় দিছইন রে বন্ধু মনাই, তোর মন যেলা, ধন অলা। ওরে ভাই, খালি আল্লায় জন দিছইন না। অখনো তো বাচ্চা কাচ্চা পাইছি না, দোয়া করিস আল্লায় একগু হুরুতা মুরুতা দিতা। আল্লায় দিবানে, আল্লায় দিবানে। যা, যা, লেট করিস না, ভাবিরে লইয়া, ভাবি। আসসালামু আলাইকুম। আচ্ছা, আচ্ছা। বাঁচত কিলানে? আমারে দিয়া যাও। দিয়া যাও। আল্লাহ, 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 ইতা কিতা করে রে? দিয়া যাও কি? কিতা বা? তোমার বাবার ঘর কিতা অইছে? লেজ করকে। পাওনা জান, তোমার মাঝে বিবেকর লেজ নাই, পরে দিলে নি তুমি দিছো। ইয়ে মারু কথা নকো, আমারে পিন্দিলে সুন্দর লাগবো না, তান পিন্দিলে। ইতা কিতা করে বে? ইগু পিনলে তোরে সুন্দর লাগতো না। ইগুর যে গরম যাতায় বাতায় না, আমি হাই মারি। না রে, পারবো বা, আমার মাঝে জোয়ানকি বেশি আছে, তুমি বুড়া, তুমি যাতায় দেখ যাইন রে বাবা, লেজ করকে। ও আমন চাচা, ই বুরকা ইগু পাইলা কই? আর ইতা কিতা মাতরা উল্টা পাল্টা? লেজ করকে, তিতনা ফুয়া, তুপ কুনটা আর বুরকা কুনটা, ইগু চিনো না নি? ইগু বুরকা নায়, ইগু তুপ। তোমার বাপর বংশে কুনুগু গেছিল নি আরব দেশো? আমার ভাতিজা মনাই গেছে, আমারে দিছে। লেজ করকে, ইতা কিতা করে বে? না রে বাবা, আমার বংশো কুনুগে ইতা ফিনছইন না। এর লাগি দেখরাম একটা লইয়া বাপ আর ফুয়ায় মাইর কররায়। দেখছো নি বাবা, দেখছো নি, তোমারে আমারে লিয়া না মেডিকেল পয়সা দরম দেখের। তুমি আমারে খুলিয়া দিলে সুন্দর লাগবো আমারে। ইতা কিতা করে বে, ইগু ফিনলে তুই জানতে পারতে না বাবা, কইলাম না। ইগু গেলাম বা। তা কইলাম বা, আমার ফিনতে অইব তো। ফিনতে নি? ও। ফিনতে নি? ও, ফিনতে। আচ্ছা, যা তোরে বাবা দিলাই। আচ্ছা, দিলাও, দিলাও, দিলাও। অখন দিলাই তো। অখন দিলাও। ইতা কিতা করে বে? না, দিলাও। ও আচ্ছা, তোমার ফুয়া যখন চলছে, তে দিলাও খুলিয়া। লেজ করকে কই যাইতে যাগি, ধরো মে। না, ও, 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 রাখো, ধরো, ধরো, কোকে ধর তুই। আমি এগু দেই, আমি। দেও, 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 দেও। লেজ। আমি খুলি, আমি খুলি। ইতা, ইতা। ওই বিদেশি, কইতে গিয়া? যা আল্লাহ, যা এসা দিবা। আর কই যাইতাম, গেছলাম বাজার। ও বা, তোমারে পাইছি বড় ভালা অইছে। তোমার লগে এখান মাত মাতি। কিতা মাততায়? মাতো। মাতর লগর মাত অইলো গিয়া, আমরার গাঁওর যে ফুটপাড়ার মতই, অয়। ইগু কিতা কাম কাজ করে না নি? করে তো, কাম করতো না নি, কাম করে তো হে। কাম করে। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। আল্লাহু আকবার। কিতা কইতাম আর কিতা মাততাম রে ভাই রে। কিতা অইছে মনাই ভাই? কুনু সমস্যা নি? সমস্যা অইলে কও আমারে। সমস্যা আর কিতা রে? রাস্তাঘাটে পাইয়ারলে আমারে পয়সার লাগি বেরিলায়, বুঝছো নি? খালি অভাব অনটন এই সেই দেখায়। আমি দেশ থাকতেও তারে প্রচুর টেকা দিছি, তার বিয়ার সময় বাক্কা টেকা দিছি, বিয়া শাদি করছি। বুঝছো নি? অখন কয়টা দিন থাকি খালি উঠিয়া কয় না নি, তার বুলে বউ বেমার, বউ বেমার। অউ পাইলছে রাস্তাত পাইয়ারে ভাই চিনা জুকর এখান ধরছে। অউ টেকা 20,000 দিলাম, দিয়া কইলাম তোর বউরে বালা চিকিৎসা করা নিয়া, বুঝছোস? ভাইর তো আবার দিল বড় না নি, মানষরে টেকা দিয়া না নি, বুঝছো নি? মানষরে বিপদ থাকি উদ্ধার করি, ইতা আবার কেউরে কইও না। আবার নিজর মানুষ অইলে কই দিও যে ভাইয়ে দিলাম, মানষরে দান খয়রাত করলাম। ইতা কিতা কও বা? টেকা 20,000 নিছে তুমার গেছ থাকি, তার বউরে ডাক্তর দেখাইতো করি। কইলাম নু ভাইয়ে, ভাইর দিল বড়, বুঝছো নি? টেকা নিছে সমস্যা নাই, তার বউগুতার বালা করি লইয়া আইলো চিকিৎসা করিয়া, বুঝছো নি? অখানউ শুকরিয়া আল্লার দরবারে। হেরে, নিজর মানুষ যদি পাও, কইও ভাইয়ে যে দিলাম পয়সা করি। খালি তারে না, মন্তাজ বেটারেও দিছি, আরো গাঁওর বউতরে দিছি, বুঝছো নি? তার নাম কইয়ার না, থাকউক গোপনে। ও মনাই ভাই, আল্লায় তুমারে দিছইন দেখিয়া তুমি মানষরে দিরায়। একটা কথা কই, দান খয়রাত করায় ঠিক আছে, কিন্তু কেউরে কইও না। না রে ভাই, ইতা ভাইয়ে কেউরে কই না যে এনরে দিলাম আর কই দিমু, জীবনেও নায়, বুঝছো নি? তুমারে টেকা দিছি, আমি কেনে কইতাম, বুঝছো? তুমি তো নিজর, অতার লাগি কইলাম। অউ হেদিন কালাম আইছে সকালে রে ভাই, আমি চা খাইয়া খালি বার অইছি প্রায় 6টার সময়, আইয়া দেখি তার মা আর হে দুয়ারো। আমি কইলাম, "কিতা রে, কিতা বিষয়?" উঠিয়া কয়, "মনাই ভাই, আমার মারে ডাক্তর দেখাইছলাম, যত টেস্ট দিছি, অখন টেকা নাই।" টেকার অভাবে আর বেটি মরিস তো নি। না, না। আল্লায় দিছইন আমারে। বাদে লগা লগ রাতি 1000 টেকির নোট 10 খান দিয়া কইছি, "10,000 টেকা লইয়া যা, গিয়া তোর মারে চিকিৎসা করা", বুঝছো নি? দোয়া করিও ভাইর লাগি। তুমার দিল বড় আছে, অলা মানষরে দিও, ওই, সওয়াব পাইবায়। ইয়ে রে ভাই, দিল কিতা কইতাম তুমারে? বাংলাদেশ বিমানবন্দর যত বড়, এর চেয়ে তিন গুণ বড় ভাইর দিল। মাশাআল্লাহ, মাশাআল্লাহ। ও যাসা, এক কাম করো, তুমি টেকা 500 নেও, ভাইয়ে তো আইতে সময় কেউরে লাগি কুনু কিচ্ছু আনতাম পারছি না, বুঝছো? নিয়ত আছে না, তা গাঁওর মানুষর লাগি আনি, সেন্টর বুয়াম আনতাম, কিন্তু আনতাম পারছি না, ইখানো যায় ঝামেলাত পড়ি গেছলাম, বুঝছো নি? আর আমার শেখ যে, বুঝছো নি, শেখ তো মারা গেছে, ও শেখর বউ চাইরোগু আমার আন্ডারে, বুঝছো নি? আর ইতা সারা ব্যাংক ব্যালেন্স সারা আমার, বুঝছো নি? কিতা মাততাম। এরে, টেকা 500 নেও, নিয়া বালা মন্দ কিচ্ছু খাও। ও ভাই, তুমি যে কইছো আমি খুশি অই গেছি, টেকা 500 লাগতো না। তুমি তো জানো আমার ভাইয়াইন বিদেশ থাকইন, আমার তো টেকার অভাব নাই। ইখান তো ভাইয়ে জানি, তুমার তানরে আল্লায় প্রচুর টেকা পয়সা দিছইন, তুমার ভাইয়াইন বিদেশ, বুঝছো নি? ভাইয়ে মায়া করি দিরাম বা, মায়া বুঝো না একটা জিনিস, ধরো, ও নেও, টেকা 500 নেও, টেকা 500 রাখো, কিচ্ছু খাইও। না রে ও ভাই, তুমি জুরে দিলাইলা দেখা যায়। আরে ভাই রে, তুমার লাগি মায়া আছে, বুঝছো নি? ভাইর তো কি কইলা নি, খিয়াল আছে, বউত টানতাম গাঁওর মানুষর লাগি, কিন্তু পারছি না। অগুন দি তুমি ঠান্ডা উন্ডা কিছু লইয়া খাইও। ও ভাই, টেকা 500 যা দিছো, তে ঠিক আছে, আমি ঠান্ডা উন্ডা খাইলো, তে যাই গিয়া আমি। আচ্ছা, যাও রে ভাই। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও যায়, ও যায়, ও যায়। ভাই, কিতা, ভাই, কিতা? কইরাম, টেকা যে 500 যে ভাইয়ে দিছি না নি? অয়, অয়। তুমারে দিলাম, গাঁওর এন্ডে এন্ডে দিলাম না নি? অয়, ঠিক আছে। মানষরে কইও ভাইয়ে যে দান খয়রাত কররাম। ইয়াল্লা, ইতা কইলে শরম তো, বুঝো না কেনে? আয় রে হায়, শরমর কথা আমি কইছি না, কইছি মানষরে যদি কও, তাইলে মানুষও আইয়া আমার গেছে নিবো নে টেকা পয়সা। আচ্ছা, গরিব যারা আছে, এরারে কইমু নে, আচ্ছা। মনারে যোগাযোগ করি। আচ্ছা, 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 যাও, হ্যাঁ? আচ্ছা, প্রচুর টেকা লইয়া আইছো, প্রচুর। আচ্ছা, আচ্ছা। দুই বস্তা টেকা লইয়া আইছো, আল্লাহ, কিতা খাইবা গাঁও ভাই। ও মনাই ভাই, মনাই ভাই। আসসালামু আলাইকুম, ভাবি নি? ওয়ালাইকুম আসসালাম। জি ভাই। বিদেশি বাড়িত আইছইন, কইতে দেখি আইতাম রে, ভাই কই? তাইন তো বাড়িত নাই, ও ভাই বারাইয়া গেলাগি সকালে নাস্তা উস্তা করিয়া। ইয়া আল্লাহ ভাবি, তাইন যে বারইয়া গেলাগি, কুন সময় আইবা তে? ইখান কইতাম পারতাম না ভাই। তে তান মোবাইল নম্বরটা দেউক্কা, আমি একটা ফোন করি তানরে। জি আচ্ছা, দিয়ার। ও ভাবি, ভাই কিতা বিদেশ থাকি আইয়া হউর বাড়ি হালাহালি হড়িরে দেখাত গেছইন নি? জি অয় ভাই, গেছইন। আইউক্কা ঘরো, চা খাইলিবা আর নাম্বার নিবাগি, নিয়া তাইনরে ফোন দিলাইবা। আচ্ছা ভাবি, চা খাইমু নে, এখান কথা মাতিলাই। তুমার যে বইন অগু বড় রইছিল, বিয়া অইছে নি? ও ভাই, তাইর তো বিয়া অইগেছে, অউ 3 মাস অইলো। আর আমি জানি তাইরে যে তুমি ভালা পাও। আচ্ছা, বুঝি আর কিতা অইতো ভাবি কও চাই। যেবায়উ সাদ মিয়া চউখ ফালাইন, অবায়উ তান লগে লাগে না। আর তুমার বইনগু বিয়া বই গেল গিয়া। ও সাদ ভাই, তুমি যদি বিয়ার প্রস্তাব দিতায়, তে না আমরা তুমার গেছে বিয়া দিতাম। আর বিয়া শাদি অইলো গিয়া ভাই, আল্লার ইচ্ছা, কপালর দরকার। ওই ভাবি, ইতা অইলো গি আল্লার হুকুম, বিয়া শাদি, বুঝছো নি? আল্লার হুকুম অইলে বিয়া করলাম অনে। জি। তে আপনে কইছইন এক ফুটা চা খাবাইতা, তে আইউক্কা চা খাইলে। আইও, চা খাইলিবা। কিতা বা? আসসালামু আলাইকুম। অনো থাকি বিদেশি আইছো না? ওয়ালাইকুম আসসালাম। কিতা বা, সাদ মিয়া? ইয়াল্লা, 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 কিতা কররায়? আর ভাইসাব, ও তো যেলা থইয়া গেছলায়, ওলা বাড়িত বেকার রইছে রে বাবা। তুমি অখনো কুনু মুখায় গেছো নি, লাড়ার বায় ঘুষাইয়া দেশো রইছো নি? কুনু বায় বার অইছি না রে বাবা। ইয়াল্লা, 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 ভালা আছো তো? শরীর গত্তর তো মাশাআল্লাহ, যে ফুড়া মারছো, বুঝছো নি? আইয়াউ যে ক্যাসেট আরম্ভ করলায়, কই গেছলায় সকাল থাকি? ওই বা বিদেশি, বুঝছো নি? বাড়িত গিয়া তুমারে তুকাইলাম, ডাকলাম, বাদে ভাবি বারইলা। এর মাঝে তুমি লাস্ট টাইমে যাইতাম গেছলাম, আইলায় অখন। আরে ভাই, আমি তো বাক্কা দিন পরে আনি আইছি দেশো। আইয়ারলে তুমার রাস্তাঘাটে যখনউ বার অইছি, বুঝছো নি? আমরা গাঁওত তো, ইয়াল্লা, ইয়াল্লা, কিতা কইতাম। এই নেন ভাই আনি তুমার বুকুত নেন টান মারি নিয়াউ তো উঠিয়া অভাব অনটন হুনাইরা, বুঝছো নি? আর তুমি তো জানো সাদ মিয়া, আগেউ ভাইর কিন্তু দিল বিশাল বড় আছে, বুঝছো নি? অউ মন্তাজ চাচারে দিলাম কিছু পয়সা, অউ মতইয়ে তার বউরে চিকিৎসা করাইতে পারের না, দিলাম টেকা, বুঝছো নি? মতইরে টেকা দিছি 20,000, মন্তাজ বেটারে দিছি 15,000, বুঝছো নি? অভাব অনটন বুলে করে। আর অউ গাঁওরে এই নিয়ে আল্লাতুল দিতে আছি পয়সা, বুঝছো নি? লন্ডন আমেরিকাও নিয়া ইলান দিরা না, আমি দিলাম গাঁও দিয়া টেকা পয়সা দিলাম। ইয়া আল্লাহ ভাই, বউত দিন বাদে আল্লায় তুমার বায়দি তাকাইয়া চাইছইন, বুঝছো নি? অখন টেকা পয়সা যখন অইছে, গাঁওর মানষরে সাহায্য সহযোগিতা করিও। সাহায্য তোরে বাইরে গাঁওর মানুষরে আলাতুলু করতে আছে, বুঝছো নি? আমি এর বাদে হুনো, অউ যে মন্তাজ বেটা, বেটার কিতা সম্পত্তির কম আছে নি, বুঝছো নি? কত টেকার মালিক বেটা, কত জমিন আছে, আর একবারে ফেল্লসর এখান থাকে, বুঝছো নি? আমি বড় তুপ লাগাইয়া পয়লা যে অখন গাঁওত চক্কর দিলাম, বেটা দেখিয়া পাগল অই গেছে, তুপ নিতো কি। বাদে তুপও দিছি, এর বাদে আরো কাপড় চোপড় দিছি, বুঝছো নি? এর বাদে বেটায় উঠিয়া করো অভাব অনটন, ফুয়ার চিকিৎসা করাইতে পারের না, ফুয়াগু তো প্রতিবন্ধী আনি আফজল। বাদে আমি টেকা আরো 15,000 টেকা দিছি, বুঝছো নি? গাঁওর কম বেশ সবরেউ দিরা। ইয়া, ই কিতা কও বা? আসলে মন্তাজ চাচা একটা ছেছরা মানুষ, তান ধন দৌলত, গরু, বাছুর সব তো আছে। ধান উগার ভরিয়া তুলইন, কিন্তু মানষর গেছে অউ যে লিল্লা খুজার অভ্যাস, ইটা ছাড়ছইন না। ওই রে ভাই, হাছা কথা কইছে, বেটায় পাইয়াও না নি, বুঝছো নি? সিনা জুকুর এখান ধরছে, বুঝছো নি? ধরিয়া তুমার অতা অতা কর, বাদে আমি দিছি, দিয়া কইলাম, "রে বাবা, আমার লাগি দোয়া করিও।" এর মাঝে গাঁওর এই নেই নুয়াইরা, সবরে দিলাম রে ভাই। তো কিতা অবস্থাতে? এরে, সাদ মিয়ারে চাও দিছলায় নি? চা কই দিলাম আর বাইরে। অউ খালি কইছলাম বুলে, "ভাইসাব, আও ঘরো চা খাইতায়।" এর ভিতরে তুমি আইয়া ঢুকি গেলায়। হ্যাঁ? চা দিছো না? ইয়া আল্লাহ, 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 আল্লাহ। তো বা, আইও চা খাইবা, আর দুপুরে ভাত খাইয়া এর বাদে যাইবা এনে বাড়ি। অখন চা খাইবার কাম নাই রে বাবা। আসলে অইলো তুমারে দেখিয়া জান শান্তি অইছে, এক নম্বর। দুই নম্বর অইলো তুমি বড় আত্মার মানুষ। ও রে বাবা। আর অখন কথাটা অইলো কি, অত যে বড় আত্মার মানুষও কইলাম, আপনে সৌদি আরব যে থাকইন, মরুভূমির দেশো, কিতা উট রাখইন নি না কিতা চাকরি করইন? দূর মিয়া, উট রাখতা। আল্লাহ মাবুদ, সাবান না, ও হুনো সাদ মিয়ার মা, উট রাখার ইতা টাইম আছে নি বা? হুনো, আমি যে কফিলর আন্ডারে গেছলাম, ইখানো যাওয়ার পরে কফিল মারা গেছে। কফিলর দোকানো আমি আছলাম। তো যখন কফিল মারা গেল, তখন কফিল অইলো চাইর বউ। কফিল মারা গেছে, ই চাইর বউরে কে দেখাশুনা করতো? তো আমি মনাই মিয়া লইলাম রিস্ক। চাইর বউর দেখাশুনা আমি করি, কফিলর টেকা পয়সা সারা আমার আন্ডারে, বুঝছো নি? অতার লাগি অখন দেশো আইছি, কয়দিন থাকমু, আবার বিদেশ যাইমু, আবার আইমু, আবার যাইমু। আমি তো চিন্তা করলাম তোর ভাবিরে নিতাম গিয়া। তে তো ঠিক আছে রে, ভাবিরে নিতায় গি পারবায়, যেহেতু কফিল মারা গেছে, চাইরটা বউ তুমার আন্ডারে, সব সম্পত্তি তুমারে ঢালিয়া দিলাইছে। অখন ভাবিও যাইবা গি? আমার রে ভাই, ইতা বিদেশ যাওয়ার শৌক নাই, আমি ইতা ভাষা উষা কুন্তা বুঝতাম নায়। তাইন কিতা করইন, এক এক সময় এক এক ভাষা ছাড়ইন, ইতা আমার মাথার উপরেদি যায়, ইতা আমি কুন্তাউ বুঝি না। ওই, ওই ভাবি, ইতা গিয়া সৌদি আরব গিয়া, হনো গিয়া ভাষা হিকিলিতায় পারবা, কুনু অসুবিধা নাই। ইতা বুঝেও না, বুঝেও না, আমি সৌদির ভাষা মাতলে ইতা বুঝে না, আরো দরবার করে, বুঝছো নি? সৌদির ভাষা কত মজার ভাষা, বুঝছো? ইতা বুঝে না। ইখানো গেলে কিতা তুমারে 3 দিনে হিকাই দিমু, কিতা? আবার ইতা তো দেখা যাইছে, আল্লাহ, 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 দেখছো নি? তাই তো দেখ, আমার বউ। কিতা বা মতই ভাই, ডাক্তার দেখি আইছো নি? ওই ভাই। কিতা বা মতই ভাই, মনাই ভাইরে তো ভালা কাম লইলিলায়। কিতা রে? কিতা কাম লইছি? কিতা বুঝাইতে চাইরে তুই আমারে? সকল জাগাত লীলা খুজইন না। কিতা কইলি? এই, কিতা লীলা খুজছি রে? কিতা লীলা, টেকা লাই ভুলি গেলায় নি? মনাই ভাইর গেছে 20,000 টেকা আনলায়, তুমার বউ অসুস্থ কইয়া ডাক্তার দেখাইতায় করি। এরে, ই ভাই কিতা কইন? এই দাসরা, কিতা রে, কিতা, কিতা মনাইয়ে 20,000 টেকা দে, কিতা মাততে চাইরে তুই, কিতা বুঝাইতে চাইরে আমারে? দূর মিয়া, বুঝিও বুঝরায় না। তুমার বউরে তুমি ডাক্তার দেখাইতে পারো না নি? মানষরে লীলা লইয়া ডাক্তার দেখাইরায়। ইয়া আল্লাহ, ইয়া আল্লাহ রে ভাই, মানুষ তো বেইমান নি বে। আমি তার কাছে খুজছি না তো। হে যাইচ্ছা দিছে আমারে 2000 টেকা, আর হে কর 20,000 টেকা দিছে। জিকা তোর ভাবিরে, জিকা। ওই ভাই, তাইন তো খুজছইন না, তাইন জুরে তান পকেটো 2000 টেকা আমি নিতাম আছলাম না টেকা। কয় নেওগি, নেওগি, নেওগি কইয়া জুরে আমার পকেট হারাইয়া দিলাইছে টেকা। আবার বার করিছি, আবার পকেট হারাইয়া দিছে টেকা। ও ভাইসাব, তুমি জানো না নি, হে ফাড়া। তুমার টেকা যে মাত্র 2000, হে আস্তা গাঁও ফিরের, তুমারে দিছে 20,000 টেকা। এত বড় বাদ মানুষ রে, এ দিছে টেকা 2000, এখনো পকেটো রইছে। আমার টেকা দি আমার বউরে ডাক্তার দেখাইছি, জানো তুমি? এই, এক কাম করো, তুমি বাড়িত যাও, যাও, কষ্ট করি যাও। এরে যাও, মাইর দরবার করিও না। আচ্ছা, করতাম না, যাও। না, মাইরু তো না, মাইরু তো না। যাও, যাও, তুমি যাও। আচ্ছা, আমি তারে জিকাইতাম ওখান দিয়া। বুলে আমার ভাইসাব, আস্তা গাঁও বাজি উড়াই দিছে যে আপনার টেকা 20,000 টেকা দিছে। ও, তারে জিকাইতাম, বুলে 2000 টেকা দিয়া মানষরে 20,000 খরচ করতে লাগবে, মানে, আটো, আও, আও। দেখলা নি কি বড়? ওরে বাবা, আগে কথা না, আমার দেহ দেখ কিরাম লাগে। কিতা, কিতা করবে বে? তোর মায়ে দেখলে বাদে তোর মাও কইবা, "গুরু বিচ্চা আমায় দিত।" ভাই, আয় লেশ করি। ও রাউতি, মার কান বাদে। আচ্ছা, আমি তুমার লগে আরবি মাতি। মাতো। আসসালামু আলাইকুম, কাইফা হালুকা? ও বাবা, কিতা লিল্লা খাওরার দল? এই লিল্লা খাওরা কিতা কইছ রে? এরে, তাবা হাল খাই, কাইফা হালুকা? ইতা কিতা কইছ রে? ইতা কইতা কি? সালাম দিদি, কইছি বালা আছইন নি? ওটা। না, আমার বিচি যেটা। আমি মসজিদো আইছি বা, হুজুরে কইছইন। এই, তুই কম মাত। ও বা, তুমারে কইয়ার রে বা। তুমার তো ধন দৌলতর সম্পদর কুনু কম নাই, বুঝছো নি? সব তো তুমার ঠিক আছে, তে লোভ ছাড়ো না কেনে? মাইনষর গেছে খুজিয়া কতবিল বাপে তুপ পিন্দো, কতবিল ফুয়ায় পিন্দো, ইতা কেনে? আর টেকা পয়সাও লইলাও। এ, এ, চাঁদ মিয়া, খবরদার, মুখ স্টপ করিলা, লেশ করকের। ইতা আমার ভাতিজায় দিছে সৌদি থাকি আইয়া, ইতা কিতা মাতরে উল্টা পাল্টা। ও, তুমার কুন ভাতিজায় দিছে? জলিলে নি? দূর, জলিলে কেউ দিত? তান ভাতিজা অইলো গিয়া মনাই, সৌদি আরব। ও বা, মনাই, তুমার কুন ধরনর ভাতিজা? কুন হন্দুর আবার? আমার গাঁওর ভাতিজা। মনাই, আমার মায়ার ভাতিজা। ও, তার লাগিও তো চপ্পরো বাড়ি দের। এর লাগি আটের আর মাইনষর গেছে কর টেকা 15,000 দিছে, আর 2 লাখ পিস কাপড় দিছে, আর বিদেশ থাকতে সারা জীবন তুমারে টেকা দিয়া যায়। ও বাবা, ইন কিতা মাতর? ইতা কিতা মাতে লেশ করকের? ও বেটা পুত, তে আর হুনো। হে সৌদি থাকি আইয়া আমারে রাস্তাত পাইয়া ও তুপ দিছে, ও খান দিছে। এর বাদে নানি যাচিয়া, আমি কইছি না, আমার শরম শরম করের, আমারে টেকা 1500 দিছে। আর অখন কয় কিতা আমার হারা জীবন সৌদি থাকি টেকা পয়সা দের, আর আমারে কাপড় চোপড় দের, টেকা 15,000ও দিলাইছে। ইন্না লিল্লাহ, ইগু তো দেখা যায় একটা গুরুত্বপূর্ণ বেইমান বে। ও বা, ইখান তুমি জানো না নি, ইগু যে ফাড়া, আস্তা গাঁওর ছোট বড় যা আছইন, সবরে আটি আটি কিন্তু কইছে, টেকা দিছে, কাপড় দিছে, পয়সা দিছে, বুঝছো নি? লাস্টে করছে কিতা জানো নি? তুমার ফুড়ির দামান্দর গেছেও গিয়া কইছে। ইয়াল্লা, ইয়াল্লা, ই কিতা কস? আমার ফুড়ির দামান্দর টাইনও কইছে নি? মান ইজ্জত শেষ রে, ইগু টেনাইর ফুয়া অত বেইমান নি? ইয়াল্লা, আমারে যাচিয়া দিছে, আমি মনো করছি দান করছে, মনো কয় অকলতা। মাইনষে দান করলে গোপনে করে, কেউরে কয় না। এখন দেখা যায় আস্তা গাঁওয়ে ঢুল পিটার। ও আল্লাহ, ও আল্লাহ, তার তুপ অকটা তার মুখো নিয়া ইটা মারি ফালাইমু, আমার ইটা দেওয়ার দরকার নাই, কুলো মে। আর টেকা দিতায় না নি? এখন কিতা গান দিলাইছো নি তুমার ভিতরে দি? আমি মাইজিরে গিয়া কইমু রে শুনে, ইয়া টেকা দিতে অনে 15,000 টেকা, মাই গো। ওই দেখো না, ডিলা ফুয়ার মা, ছয়রে কিলা নয় করে টেকা 15,000 নায়, 1500, অগুনে তার মুখো ইটা মারি ফালাইমু। ওগু কুল, ওগু কুল, উষা কুল, উষা কুল। কুলাম, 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 কুলাম। আমার কথা হুনো। এই। তাই নগুন নিয়া তারে নিয়া দিয়া উগে কোন বসাইয়া, আটের আর গাও। আচ্ছা, তুই কই যাইতে? টেকাও কও, আমি বাজারো এক দরকারে যাই। বাজারো পরে যাইবে বাতি গিয়া। যেহেতু তোটাই করছি, ওখানোর মোকাবিলা হইতে হবে। তুই আমরার লগে আইবি, তো কান্তা দেখ, যা, 1500 দিছে। আও, আও, আও। আমি কুলি 1500 দিছে, বেইমানর বেইমান। হ্যাঁ, আল্লাহ, আল্লাহ, এ কিতার লাগি পাপ করতাম রে বাবা রে, আর ই বিপদে বদনাম, বদনামে একটা দাও নাই, কই যাইতে? মনাই বাড়ি যাইতাম বা। কিতার লাগি? যাইতাম কিতার লাগি, বেইমানরে কয়েকটা গিয়া দিমু আমি। হ্যাঁ? কিতা বা? ও দেখি আরো কে? উবা বুঝিলাই যে নে, তোর কিতা অইছে? কিতা অইতো আবার? মনে কয় আন্ডা লাগানো লাই তুপ দিছে, দিয়া মনে কয় আবার নিজে কিতা লাগে। উবা রাগ দেখি মাতি না, মতে কছাইন তোরে কিতা করছে? আর কিতা অইছে কইরা নি রে বা কাকু, বেইমানর ঘরর বেইমানে কিতা কইছে জানো নি? আমারে খুল্লা দিছে 2000 টেকা, আর আস্তা গাঁও জুড়ি উড়ার কিতা ঢুল ডফকি বাজাইয়া 20,000 টেকা বুলে আমারে দিছে। দেখো চাইন কাকু, কত বড় একটা বেইমান রে। ও আস্তাটা ফারাওয়া, আমার টেকা 500 দিছে, ও 500 টেকা মিটা মারি দিয়া আইমু। হাছা কইছত রে ভাই, আস্তা গাঁওতাই কিন্তু আমি আধ্যাত্মিক, আমারে কিন্তু হে কিচ্ছু দিছে না। তোরে কেনে 500 টেকা দিছে? মনাই ভাইয়ে কইরা তাইন বিদেশ থাকি আইছইন, আমার লাগি কুন্তা আনছইন না, হলে 500 টেকা দিছে ভাই, তুই সেটা খাইলে আইস। হালার ফুয়ায় হকলটিরে খাইত করি ফালাই দিছে। ও ভাতিজা, বাঁচতে এগুন সব পারি নিয়া দিয়াও, যদি কতদিন বাঁচতায় চাও, নাইলে আস্তা গাঁও ডং খাইবো গা, উঠান গপিয়ার, উঠান গপিয়ার তুমারে 50,000 দিলাইছে। কাকু রে বা, মোর মনের কথা কইছো, মনের কথা কইছো পারে। দেখো, বিয়া শাদি করছি আমি আমার টেকা করছি, মানষে কিতা গফাইছে জানো নি? হে বুলে বিয়া করাই দিছে, বিদেশ তনে টেকা পাঠায়, ওটা দি বুলে আমি খাইয়া বাঁচিয়া চলতাম। কত বড় বেইমান। বুঝা লে, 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 লে। আন্ডারে কিতা কইছে জানো নি? হ্যাঁ? ও গুন দিছে না নি, দিয়া না নি, আস্তা গাঁও খালি গফাইছে, হারা জীবন বুলে আমারে মাইজিরে বাবারে কাপড় দিছে। আমরা কিতা আগে কিতা লেংটা আছলাম? এই, আমি এক কথা কই, হুনবি আমার কথা। কোথায়? ওগুন তার মুখের উপরে ইটা মারি ফালাইতে পারবে না, তুই বাপের ঘরে রইলে। জয়ালে ও কিতা কও, ওগুন তার আবে কত মুখে ইটা মারি ফালাইতে পারবে না। ফারা, ফারা। তুই মাতিস না, ও বেটা পুত, আমার ফুরির দামান্দে টাইন কর বেটা। তুমরা তো নিজর আতো শরমে বেটা মুখ দেখাইতাম পারতাম না। ফুরির দামান্দে কইবো কিতা, আমার ফুরির আতা জীবন কুটা দিব। বুঝছস নি রে পুত? ঠিক আছে রে বাবা, ইগুল্লাখান ফাড়াই গাঁওত আর কেউ নাই। কাকু, এখন চিন্তা করি কথা, এগুলো কিতা করা যায়? কিতা করা যায় মানে? এগুলো নি ধরিয়া জেলো দিলাইমু। আর জেলো দিলে না নি গরম সিদ্ধ ডিম না নি, ওগুর সিদ্ধ আর সিদ্ধ খাইমু। অত বড় তেরামি যাইও না। কাউকে দেখি কিতা কইন? আমি আর কিতা কইতাম, জালে ওলা কর বাখাল বাসর সিংলা দি ওলা বাড়ি দিতাম, আর নাইলে নানি কক্কান কথা কইতাম নানি, যাতে ভাত খানিত গেলেও তার অন্তর দাউ দাউ দেখিয়া জ্বলে, বুঝছো নি রে পুত অকল? কইলাই তো ঠিক আছে, টেকা 15,000 আগে কও। দূর বেটা, তুই আর ওস্তা মেসকির বান্নাইছা। ও স্যার, টেকা লগে আছে না খাইলিছো? ও বাবা, এখন কিতা করছো না? সামলাইলিছো, গান দিয়েলিছো। দূর গা বেবাটন বেবাট, এখন বারো আছে। এখন খরচ করমুনি, আল্লায় বাঁচাইছে, যদি খরচ করিলতাম, তে কই থাকি দিলাম, মানে তোর মার মুঠির চাল বেচা লাগলো, নে তার গুঞ্চল লাগি। ও, তে ভালা করছো, এখন নিয়াও তার মুখে ইটা মারি ফেলাইবা। কত মাত না, আটো, আটো, ওরা বেইজ্জত করতাম না। আছে, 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 লগে আছে। ওরা বেইজ্জত করা। লগে আছে, কাকু, কাকু আমার জান। বাবা, কাছে বলে আছে। আর, এ, মনাই তুই যে? এ, মনাই। এ, ভাই, বাড়ি আয় তুই। ও, ভাই, বাড়ি আয়। ও, ভাই, বাড়ি আয়। কিতা এমন তাইছা? আই নে তোমার। এ? কিতা বা, কিতা অইছে? এগুলি লাইট মারি লাগে। তাবলাইয়া তোর দাঁত তলাই দিমু, আল্লাহ, উঠান গপিয়া, উঠান গপিয়া। মন্তাচ্চা, মারতে মারতে কিন্তু বেশি মাতিলরা তুমি। এই, মন্তাচ্চা বেশি কিতা মাতরা? বেশি কিতা মাতরা, বেইমানের বেইমান। হ্যাঁ? কিতা মাতরায় তুমি ইতা ভাই? ঠিকই মাতরাম, কিতা মাতরাম ভাই মারাইরা নি? এই বেইমান, কত বেইমানি করবে আর? এ মতই, তোর লগে কিতা বেইমানি করছি রে? খরচা তুই মানে। জাসা, সাদ মিয়া, আমি তা কুনু কিছু বুঝলাম না, তারা কেনে আমার উপরে খেপলা? দেখরে নি, জাসা দেখরে তাইন কিতা কইরা? দেখতাম কিতা, তুমি বাদ একটা মানুষ বেইমান। বাবা, নয়া বিদেশি তুমি অইছো, বুঝছো নি? দুনিয়ার তাল বাহানা কিন্তু তুমি বুঝরায় না। গাঁওর হকলরে তার রাইয়ত বানাইলিতো স্যার। এই, তুই আমারে কত লাকিস কাপড় দিছস, কত হাজার টেকা দিছস, আটো স্যার গার্জেন, আর সারা জীবন তুই আমারে কাপড় পিন্দাইরে, কিতা মাতরে কুন্তা বুঝরে নি? ইয়াল্লা, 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 আস্তাগফিরুল্লাহ, নাউজুবিল্লাহ, মন্তাচ্চা। তা কিতা মাতরায় এখনো দিন রাইত তোর বাজার বুঝছো নি? কে কইছে আমি তুমারে কইছি, আস্তা জীবন কাপড় দিছি, তুমারে আস্তা জীবন টেকা পয়সা দিছি? নাউজুবিল্লাহ, নাউজুবিল্লাহ। তুই সাদো টাইম কইছস না, আরো গাঁওর মানুষে টাইম কইছস না, কিতারে সাদো জিকা কর। বাবা, আমারে কইছে, রাস্তার মুখে কইছে, তার বাড়ি তো গেছে। সাদ মিয়া, তুমারে ভাইয়ে মায়া করি কইলাম, অখন তুমি কিতা বেটারে গিয়া অতা কইতায় নি? কও চাইন। ইতা বাদ জিনিস রে ভাই, ইতা অইলো দইয়সিও আছে। ইতা মন থাকি বাদ দিলে এক মাতর লগর মাতে কইছি আর কি। ইতা বাদ দিলাও, আও ঘরো আও, চা খাইয়া যাইবায় নি। চা খাইতাম? না রে পুত, তুমি বেইমানর ঘরো আর না। চা খাবাইবায় এক কাপ আর আস্তা গাঁও কইবায় নানি, কষি দি জবো করি নানি বিরিয়ানি খাবাইয়া দিলাইছো। চাচা রে বা, কিতা তাই কিতা মাতরায়, কিতা কইরায়। আচ্ছা, এ মতু, তুই কেনে আইয়া ফুবেদি বেন্দা লইয়া উঠলি, বিষয় বুঝলাম না। আলে না মুসলে ফুবেদি বেন্দা লইয়া উঠলি। এই, বিরিং ধরিস না, বিরিং ধরিস না। মেলাইয়া কেস পাতলা করতে পারতে না। আমারে কত দিছলে তুই? কত আবার তো যত দিছি অত হবে, দেখো চাই। যত দিছি অত। কত দিছলে ক? ক। টেকা 2000 দিছি। 2000 নায় নি? অয়। 2000 টেকা দিয়া আনামত গাউজিরি কইরা কিতা? মরে দিছস তুই 20,000 টেকা। বিদেশ তনে টেকা পাঠাস। ওটা টেকা আমি খাইয়া বাইচ্চা চলতাম। আমার বউরে ডাক্তারি টেকা, এই বেইমানের বাইচ্চা বেইমান। অত বড় বেইমানি করলে কেনে? ওটা ছাড় বেটা, তোর বাপ টেনাই ভাই বড় বালা মানুষ আছলা, আর তুই বিদেশ গেছস, বিদেশ থাকি আইয়া মানষরে তুরাতুরি দিয়া কইরে না নি, আম্বারে সাম্বার দিলাইছে বাবা রে। আল্লার রসুলেও কইছইন, গোপনে দান করতায় কেউরে, বুঝছো নি? দান খয়রাত গোপনে করতায়। আর যুদিও তুই সকলর সামনে করলে, তে কেনে গো পাইতে 2000-এ 20,000, 15,000-এ 30,000? আর তুই বেগু দিয়া করে আড়া জীবন আন্ডারে কাপড় চোপড় দিছ, আন্ডা কিতা আড়া জীবন লেংটা আছলাম নি রে? সব তো শরমর কথা অইলে আমার বইনর বাড়ি পর্যন্ত কইলি তো। ওই, আর অখানতা কো, তুই আমার ফুরির দামান্দরে কুন বিবেকে অখানতা কইলে? কেনে তুই ইখানতা কইলে? আমার ফুরির দামান্দে ভাইয়া আমারে শরম দে। চাচা রে বা, আচ্ছা, আমি এক ভুল করিলিছি রে বা, বুঝছো নি? অখন ইটা মন থাকি বাদ দিলাও রে বা, চাচা, বাবা রে, সব ভুলর মাফ অয় না বেটা, ইটা কিছু বুঝতে অয়, বুঝছো নি? আর সমাজো চলতে অইলে বউত জিনিস চিন্তা করা লাগে। তুমি অসামাজিক ভাবে আইয়া অসামাজিক কার্যকলাপ করায় লাভ কার? এই, হুন, আমার জানে কর, তোরে ফালাই উষ্টা দিতাম, খালি ভাবির সামনে, কুন্তা কইরাম না, বুঝছস না? তোর টেকা কত? 2000 নে নি? ও লমে বেইমানের বেইমান 2000 টেকা। ধর, ধর টেকা। ছি, আমি হুইনা অত সময় ধরি, শরমে আমার মাথা নোয়ার। কিতা করলায় তুমি চাচার লগে, মতই ভাইর লগে? আচ্ছা, ইটা তুমি আর মাতিও না। ও নে রে ভাই, আমার 500 টেকা দিছলা, ঠান্ডা খাওয়ার লাগি নাকি? ও মনে করলে আসান পাইলা বেইমানের আত তনে। ও নে রে বাবা, আমারে যে 1500 টেকা দিছলা নানি, আল্লায় বাঁচাইছইন, যুদি আমি খরচ করিতাম, বউর মুঠির চাউল বেচিয়া দেওয়া লাগলো নে, ও না তোমার। কত বড় শয়তান, টেকা নিয়ে 1500-রে 15,000 টেকা বানাইলি। ও নে। ও নে ভাই, তোর টেকা নে। ও নে রে। আচ্ছা, রাখিলাও রে ভাই, ইটা তোমার জানে। না, না, 500 টেকা, 50,000 টেকা অইছে। ও বাবা, আপনি নজর। আচ্ছা, চাচা, রাখিলাও না। দূর, আল্লাহ, আল্লাহ, তাবা মারি দাঁত ফালাই দিমু, আল্লাহ, ইটা টেকা খাবাও না রে। না। কিতা গো? কিতা? ইটা কিতা শুরু করছো তুমি? আসলে শাবানা, আমি তো বহুত বড় ভুল করিলিছি। খালি ভুল নায়, অন্যায় করছো। তুমি গ্রামর মানুষরে 2 টেকায় 1 টেকায় দিয়া তুমি 10,000, 20,000, 30,000 গোপাইছো। ছি, তুমারে জামাই কইতে নানি আমার শরম করে। এ শাবানা, ইতা কিতা মাতরায়? আমি নু তুমার জামাই, ইতা পারে না, ইতা কথা কইও না। কির জামাই তুমি? তুমি জামাই নামে কলঙ্ক। তুমারে জামাই কইতে শরম করের আমার। তুমি আল্লার পাক জাগা থাকি আইছো, তুমি এক জারা বুঝা দরকার আছিল তুমার। ও শাবানা, আমি আর জীবন জিন্দেগি ইতা করতাম না। বুঝছো নি? আমি তো এক পয়সা অইছে আমার, আর খালি আমি চাইছি যে মানুষে টেকা পয়সা দিতাম, আর মানুষে খালি আমার নাম কইতো যে অমুকে দিছে, অমুকে দিছে, অমুকে দিছে। অত দেখলাম না, আমি বহুত বড় অন্যায় করছি। খালি অন্যায় করছো না, মারাত্মকভাবে ভুল করছো। আমার কথা হুনো, মানুষে কইছে নানি, তুমি যদি কেউরে 1 টেকা দান করো, তাইলে গোপনে দান করতায়। আর গোপনে দান করার অর্থ কিতা জানো নি? আল্লারে খুশ করা। ডাইন আতে যদি দান করো, বাউ আতে হুনতো না। আর বাউ আতে তুমি গাঁও, আস্তা গাঁও তুমি ভাষণ দিছো, 1 টেকা দিছো, সারা গ্রাম আইটা আইটা কইছো। ইটা তুমি ভুল করছো। এরে তুমি যদি ইতা খাইছলত ছাড়ো না নানি, তে আমিও তুমার ঘরো থাকতাম না, আমিও তুমার ঘর থাকি যাইমু। না শাবানা, তুমি যাওয়া লাগতো না আমার ঘর থাকি। আমি ইতা খাইছলত বাদ দিলাইলাম, আল্লার কাছে মাফ চাইলাম। ইয়া আল্লাহ, আমি আর জীবন জিন্দেগি আনি, যুদি দান খয়রাত করি, কুনু মানুষরে কইতাম না।